생명을 주신 주님께 감사드립니다. 주님을 사랑하는 자에게 생명을 얻게 하신다는 말씀이 아기에게 이루어져 주님이 허락하신 영원한 생명으로 축복의 통로가 되는 아기가 되기를 기도합니다. 주님 아기가 꺼지지 않는 돈불이 되어 어두운 곳까지 비추는 생명의 삶을 살도록 인도하셔서 누군가에게는 희망의 돈불이 되고 누군가에게는 이로의 빛이 되며 누군가에게는 삶의 유익을 가져다주는 아이가 되게 하셔서 나눠도 나눠도 없어지지 않는 큰 복을 허락하셔서 사랑과 기쁨과 용기가 되게 하셔서 주님 행여 제가 주님보다 앞서 아기의 인생에 개입하려 하지 않게 하소서 저의 좁은 인간의 안목으로 판단하여 아기를 위해 준비하신 주님의 복을 가로막지 않게 하시고 오직 성령의 도우심으로 아기를 양육할 수 있도록 저의 부족한 믿음을 성장시켜 주소서 생명의 근원 되시는 주 예수 그리스도의 이름으로 기도드립니다. 감사합니다. 아멘